మండలం పరిధిలోని సస్కల్ గ్రామంలో ఈరోజు మొహరం పురస్కరించుకొని పీర్ల పండుగను డప్పు చప్పులతో అంగరంగ వైభవంగా జరిపారు. దీనికి ముఖ్య అతిథిగా మండల ఎంపీపీ దేశెట్టి సిద్దిరాములు హాజరయ్యారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ గ్రామ ప్రజలు మొహరం శుభాకాంక్షలు తెలిపారు. ప్రతి సంవత్సరం మొహరంలో పీర్ల పండుగ జరుపుకోవడం ఎంతో సంతోషమని తెలిపారు. ఊదు బెల్లం సమర్పించి మొక్కలు చెల్లించారు. కులమత తేడా లేకుండా గ్రామంలో అందరూ అసైదులు ఆడుతూ అందరూ ఎంతో సంతోషంగా జరుపుకుంటారు. ఈ కార్యక్రమంలో గ్రామ ప్రజలు, గ్రామ పెద్దలు తదితరులు పాల్గొన్నారు. గ్రామంలో మరి ఈరోజు మొహరం మరి అంగరంగ వైభవంగా మన ముస్లిం సోదరులకు మరి అదేవిధంగా నగరం తండవాసకు నా యొక్క మొహరం శుభాకాంక్షలు తెలుస్తున్నాం. మరి ఈ యొక్క హిందూ మరి ముస్లింలకు సోదర భావంతో ఈ మొహరాన్ని పండుగ జరుపుకోవడం మరి చాలా సంతోషదాయకము. ప్రతి సంవత్సరం మరి నస్కల్ గ్రామంలో మరి ఈ యొక్క మొహరం ఎంతో సంతోషదాయకంగా మరి చాలామంది ఇందులో మహిళలు మరి పురుషులందరూ పాల్గొని ఈ యొక్క మొహరం మరి ఆ యొక్క ప్రతి సంవత్సరం సంతోషదాయకంగా మరి ముస్లిం మరి హిందువులు అన్నదమ్ములు కలిసి ఈ యొక్క పండుగను మరి చాలా బ్రహ్మాండంగా మరి చేయడం జరుగుతుంది.